주님을 찬양하며 예비하며 주님의 그 보호자 앞으로 한 걸읍씩 나가십시오. 하나님의 이승을 통해 주여 주실 수 있습니까? 하나님, 하나님의 이승을 통해 주시옵소서. 하나님의 은혜에 주시옵소서. 하나님, 하나님의 은혜에 주시옵소서. 왕이신 하나님 동미를 받으셔서 사랑하리라. 영원히 독립을 받으실 드리는 자랑하리라 그리스도 진리로 다스리게 기뻐하라 온 땅이여 찬양하라 더욱 날아진 그리는 높이니라 영원히 독립을 받으실 드리는 찬양하이